హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ముకుల్ మౌర్య వరల్డ్ బ్లాగ్. మై సెల్ఫ్ కళ్యాణి మహేష్. అండ్ ఇవాళ అయితే మనం వచ్చేసాం ఒక సరికొత్త అన్బాక్సింగ్ వీడియో. అన్బాక్సింగ్ అంటే మామూలు అన్బాక్సింగ్ కాదండోయ్, మెగా అన్బాక్సింగ్ అనుకోవచ్చు. నాకైతే మెగానే. శాంసంగ్ రెఫ్రిజిరేటర్ 314 లీటర్స్ కెపాసిటీ. చూసేయండి, ఇంకెందుకు ఆలస్యం. నెక్స్ట్ వీడియోలో అయితే మనం డెమో కూడా చూద్దాం. ఈ వీడియో అయితే జస్ట్ అన్బాక్సింగ్ మాత్రమే, ప్లస్ కొన్ని ఫ్యూచర్స్ అయితే నేనైతే ఎక్స్ప్లెయిన్ చేయడానికి ట్రై చేస్తాను. ఇక అన్బాక్సింగ్ అయితే చూడండి. మా బాబు మొత్తం అవన్నీ థర్మోకోల్ పీసెస్ అవన్నీ పెడతారు కదా, చాలా సేఫ్టీగా తీసుకొస్తారు కదా, అవన్నీ తీస్తున్నాడు. అండ్ నెక్స్ట్ అదిగోండి వచ్చేసింది మన మెగా అన్బాక్సింగ్. శాంసంగ్ రెఫ్రిజిరేటర్ 314 లీటర్స్ కెపాసిటీ, ట్విన్ కూలింగ్ అండ్ కార్డ్ మాస్ట్రో with 5-in-1 కన్వర్టబుల్ ఫ్యూచర్స్. అండ్ పైన వచ్చేసి ఫ్రీజర్, కింద వచ్చేసి ఫ్రిజ్. అదిగోండి ఫ్రీజర్లో వచ్చేసి చూడండి ట్విన్ కూలింగ్ అని ఇచ్చారు. ఇక్కడైతే పైన కనబడుతుంది కదా, అది ఐస్ ప్యాక్ అన్నమాట. ఐస్ని కంట్రోల్ చేస్తుంది. అలాగే కింద ఫ్రిడ్జ్లో వచ్చేసి మనకైతే కనబడుతుంది కార్డ్ మాస్ట్రో. అండ్ కింద బిగ్ బాక్స్లో అయితే ఉంది మన ఐస్ క్యూబ్ మేకర్. ఇదిగోండి కార్డ్ మాస్ట్రో. ఈ కార్డ్ మాస్ట్రో కూడా నేను విడిగా చూపిస్తాను. కర్డ్ ఎలా ప్రిపేర్ అవుతుందో కూడా నేను వేరే వీడియో చేసి అయితే చెప్తాను. నెక్స్ట్ అలాగే బాస్కెట్ వచ్చేసి చాలా పెద్దది ఇచ్చారండి. మన యూటిలిటీస్ అన్నీ సరిపోతాయి, వెజిటబుల్స్, ఫ్రూట్స్ అన్నీ కూడా. అలాగే ఎగ్స్ స్టోరేజ్ కూడా ఉంది. ఎగ్స్ స్టోరేజ్ వచ్చి దీనిలో 16 ఎగ్స్ వరకు స్టోర్ చేసుకోవచ్చు మనం. నెక్స్ట్ ఇక్కడ వచ్చేసి టాల్ బాటిల్ గార్డ్ అండ్ ఆల్సో స్టోరేజ్ కెపాసిటీ కూడా బాగుంది. 4 మెంబర్స్ 5 మెంబర్స్కి అయితే ఇంతవరకు చాలని నాకైతే అనిపిస్తుంది. ఇది వచ్చేసి బ్యాక్ సైడ్ ప్యానల్, ప్యూర్ కాపర్ కాయిల్. అండ్ సైడ్ ప్యానల్, ఇది వచ్చేసి ఫ్రంట్ ప్యానల్. ఇక్కడైతే చూడొచ్చు ఫ్రీజర్, కర్డ్ అండ్ ఫ్రిజ్ మనం ఎలా సేవ్ చేసుకోవాలి టెంపరేచర్ అనేది. 10-year వారంటీ, డిజిటల్ ఇన్వర్టర్, స్టెబిలైజర్ ఫ్రీ ఆపరేషన్, అంటే ఇన్బిల్ స్టెబిలైజర్. మనకి విడిగా స్టెబిలైజర్ అయితే అవసరం లేదు. నెక్స్ట్ ఇక్కడ చూడండి కార్డ్ మాస్టర్. ప్యాకింగ్ అయితే చాలా పక్కాగా చేశారు. ట్రాన్స్పోర్ట్లో ఎక్కడ ఏమీ బ్రేక్ అవ్వకుండా, లూజ్ అవ్వకుండా ప్రతి చోట స్టిక్కరింగ్ అయితే బాగా చేసేసారు. ఇది వచ్చేసి కార్డ్ మాస్ట్రో. దీనిలో అయితే 1 లీటర్ పాలు మనం కర్డ్ ప్రిపేర్ చేసుకోవచ్చు. సో ఇదంతా డెమో నెక్స్ట్ వీడియోలో ఉంటుంది. శాంసంగ్ టెక్నీషియన్ వస్తారు కదా, వాళ్ళైతే చాలా బాగా డెమో ఇచ్చారు. అదైతే నేను నెక్స్ట్ వీడియో అప్లోడ్ చేస్తాను. ఇది వచ్చేసి కర్డ్కి కంటైనర్ అనమాట. ఈ కర్డ్ తప్ప ఇంకేమీ యూజ్ చేయకూడదు. ఈ కంటైనర్కి పాలు మాత్రమే పోసుకుని తోడు పెట్టుకోవాలి. బయట మనం ఎలా అయితే కాచి తోడు పెట్టుకుంటామో సేమ్ అలాగే కాచి చల్లార్చిన తర్వాత దానిలో పోసి తోడైతే వేసుకోవాలి. ఇక్కడ వచ్చేసి టెంపరేచర్ వేరియేషన్. కర్డ్ వచ్చేసి మనం కర్డ్ బటన్ నొక్కితే ఆన్ అవుతుంది. పాలు అందులో పోసి స్టోర్ చేసిన తర్వాత సాఫ్ట్ అయితే సాఫ్ట్, థిక్ అయితే థిక్, అవన్నీ నేను నెక్స్ట్ వీడియోలో అప్లోడ్ చేస్తాను. నెక్స్ట్ ఇది వచ్చేసి ఐస్ మేకర్. వాటర్ని ఇందులో పోసి ఐస్ అయిన తర్వాత ఇలా టర్న్ చేస్తే చాలు, ట్విస్ట్ చేస్తే చాలు, ఐస్ క్యూబ్స్ అనేవి కింద ట్రేలోకి పడిపోతాయి. చూసారు కదా, చాలా బాగుంది. మూవబుల్ ఐస్ మేకర్. సో ఈ ఫ్యూచర్ కూడా చాలా బాగుంది ఇందులో. ఇదిగోండి పైన ఉన్న ట్రే లాంటిది అయితే ఐస్ ప్యాక్, ఐస్ని స్టెబిలైజ్ చేస్తుందంట, సేవ్ చేస్తుంది, ఫ్రాస్ట్ ఎక్కువ పట్టకుండా ఉంటుంది. ఫ్రీ ఫ్రాస్ట్ ఇందులో ఉన్న సెపరేట్ ఫ్యూచర్, స్పెషల్ ఫ్యూచర్. నెక్స్ట్ ఇది వచ్చేసి బాక్స్, బిగ్ బాక్స్ అనమాట. చాలా నచ్చింది నాకు. ఫ్రూట్స్, వెజిటేబుల్స్ అన్ని స్టోరేజ్కి చాలా బాగుంది. అలాగే ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కన ఉన్న బెల్ ఐకాన్ హిట్ చేసి ఆల్ అనే ఆప్షన్ని సెలెక్ట్ చేసుకోండి. అప్పుడైతే నేను నెక్స్ట్ అప్లోడ్ చేసిన వీడియోస్ అన్నీ మీకైతే వచ్చేస్తాయి. ఇదైతే ఆన్ చేసిన తర్వాత చూడండి బ్లింక్ అవుతుంది. బ్లింక్ అయిన 5 సెకండ్స్కి తర్వాత అది స్టాప్ అవుతుంది టెంపరేచర్ అనేది. ఇదిగోండి ఎల్ఈడి లైట్ కూడా చాలా పర్ఫెక్ట్గా కనబడుతుంది. చాలా బాగుంది అసలు.
సో ఫ్రెండ్స్, మన నెక్స్ట్ వీడియోలో మనం డెమో అయితే చూసేద్దాం. అలాగే త్వరలోనే రివ్యూ కూడా ఉంటుంది. సో స్టే ట్యూన్ టు మై ఛానల్. టేక్ కేర్, బాయ్ బాయ్, స్టే సేఫ్, స్టే హోమ్.